ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป๊ตังปืน ตานะปารมี หื้อเป๋นปืนตังต่อ อุเปกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผ่านผ่าไปตุ๊กหนตุ๊กแห่ง แข็งแข็งแรงแรง ปราบฝูงมารปี๋สาง ภัยเภทตุ๊กตี้ภพ ถีบปั้งไปหนี นางแม่ธรณี อัศจรรย์โสสะเหมือนฟัน อยู่ข้างข้างน้ำนาทีนองกว้าง ต่อกว้างแตกตี๋ฟองนานนองนานนอก ก๋ายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จาพระแก้วแก่นไท้ สะตันพระปุทธังเลย จุ่งมาปายโผด จุ่งอนุญาตโต้ษโผดผูกข้าแต๊ดีหลี นางแม่ธรณีออกมาลีดมวยผมอยู่ข้าง จักฮ้ายขายคะจักงา สับดินป๊นน้ำนาตี ลงพัดผายคอ จั้งผายหักตบเต๊า พญามารฮ้องอ้าวอ้าวปูนกั๋ว กราบยอมือขึ้นทูลหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระปุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระปุทธเจ้า จึ่งตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตางหน้าก็ได้เก้าจั๊น ตั้งไว้ตางหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝน แสนหากก็บ่มี จักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธกุณัง พระธัมมกุณัง พระสังฆกุณัง ปุทธอินตา ธัมมอินตา สังฆอินตา อัสสะ อาบแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกเกิดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้า ตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้า ต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลัง ยังต๋นตั๋วแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะ นะอุด นะอัด นะปัด นะปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอม สวาหะ ปุทโธ ปุทธัง ฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย ก็เป๋นตี้ปริปูรณัง เป๋นตี้เรียบร้อย ก็ได้ย้อมจิตย้อมใจ๋กั๋นละเนาะ ศรัทธาญาติโยมต้านตังหลาย เปื้อตี้จะได้เป๋นดังภาชนะทอง รองฮับเอาพระสัทธรรมเตสนา ทำจิตใจ๋หื้อดี ทำจิตใจ๋หื้อสงบเน่อ ศรัทธาญาติโยม เฮาจะได้สดับฮับฟังธรรม เป๋นธรรมปื๊นเมืองแบบล้านนา วันนี้ก็จะได้เตสน์ธรรมปู๋ 101 ผูกถ้วนสามเน่อ ศรัทธาญาติโยม ก็เจิญจวนต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส พราหมณะปะโรหิโต ราชัง วันทิตวา เต สาธะโว ดูราสัปปุริสะตังหลาย มานั่งยายเป๋นถ้อย มีบ่น้อยนำนา จุ่งตั้งโสตาผสาท สดับถ้อยวาทกำธรรม ผูกสามงามบ่เศร้าก้อยนิด นางเต้าฟังไป ดังจักเตสนาไขไป ไปนานี้แลนา ส่วนพราหมณาผู้เฒ่ามาจากกล่าวนินตา เป๋นโบราณแต่ก่อน บอกหื้อผ่อนก้องเมือง แก่บุญเรืองใจ๋ขาว เกียรติฮ้อนเผาดูจาม บอกหื้อนางงามเถิงต๋าย วันนั้นแลนา ฝนก็ตกมาบ่ขาด สายน้ำบ่หยาดบกบาง ก็เป๋นอันแห้งแล้งหันแล คนตังหลายหนุ่มเฒ่าอยู่มัวเมา คึกหยาบอยู่สมสาบ ขี้เหงาขนาด หาฝนบ่ขาดทันลา บ่ตกลงมาหลายปี๋ เขากระหม่องเขนักโสด ก็บ่โป่งใบออกมา ส่วนนกและกาตังหลาย ก็บินผายลงกิ๋นเสี้ยง อากาศฮ้อนแดดปะลมไฟ น้ำบกบางไปแห้งไข คนค่อนไหม้หิวต๋าย ว่าเขาตังหลายนี้โสด ได้มาลวดตุ๊กข์ร้าย ตั้งแต่นี้ไปไปนา ตังยังจักต๋ายกว่าตังมวล ว่าอันตะโตปันทายะ แลกแต่นั้นไปไปนา ใผบ่ค่อนนางเมือง หื้อผิดเปืองล้ำเลิศ จักเป๋นโต้ษเกิดกับเมืองนั้นแล ในกาละนั้นนา ส่วนพญาปาราณสีเจ้า คะนิงเล่าในใจ๋ ยินสงสัยแต่ไส้ จึงส่งใจ๊นางไปสู่ยังตี้อยู่หมู่จ๊างหลวงหลาย เป๋นดังข้าญิงใจ๋หายขาด หื้อนางนาฏ เภ ผียว กิจจังมาอยู่เป๋นข้าตุ๊กวันแลนา ภิกขะเว ดูราภิกขุตังหลาย อันนางใหญ่มวลมากจุ่งดักปากดาฟัง อตีตัง ล่วงแล้วดังต๋นแก้วเตสนาในกาละนั้น โสตนัง ทะลวดทะลง ตุกขา ไห้เววาเหลือขนาด เหมือนใจ๋จะขาดต๋ายไป ก็กล่าวในคันธาว่า กิมิทัง ทุโต ว่าดังนี้ อโห วาตา โอยหนอ กูเกิดมาในปางนี้ คอยว่าเป๋นวิบากปายหลัง บ่ได้ฮักษาศีลสักหน่อย จึงตกถอยเสียลง คือเปิ้นป๋งกากาศจากพญาเสวยราชย์กิ๋นเมืองเหตุใด และเต้าบ่กึ๊ดเปื้องไขว่รอดสุคติ จอดปายหน้ามาก้มหน้าอยู่เมืองคน ปอยมาฟังกำสนเสียดส่อ แห่งนางใจ๋หม้อนางผี มันบ่ดีเกียจกล้า และมากระตำแก่ข้าเมียปาย เป๋นตุ๊กข์เดี่ยวดายหมอดไหม้ มาเป๋นคนใจ๊เผียวขี่จ๊างมา ดูราเตวบุตรเตวันดาเหยอยู่ฟ้า ขอก้มหน้าผ่อเล็งมา อันว่าปุตตาหลายมี 101 ปาย นางบ่ฮู้ว่าเขาเอาไปวางในป่านกหลายล่าฝูงกา ลอยบินมาในอากาศ มาตื่นญาติทรัพย์กิ๋นแล้ว ลูกแก้วกูหนุ่มน้อย หากเป๋นซอยโพธิญาณ นางผีพรานบาปใบ้ เอาลูกกูไว้ตังใด ลูกกูตั๋วแดงใสไปแก่ ฮู้ว่าลูกแม่ต๋ายแล้ว เมื่อยามอ่อน ฮู้ว่านางเอาหนีไปซ่อนกว่าในห้วยป่าหนามนา ในกูหาซ่อนไว้ในถ้ำใหญ่ผาจันทร์ ในดงตันเถื่อนกว้าง หรือว่าเอาวางไว้แก่ปี้คนใดนี้จา ลูกกูยังตั๋วน้อยมี 101 นางปายดังลือ และมาต๋ายแต่น้อยหายกว่าจ้อยตังใดภาษาคน ยังไปจะต้านปอยผิดต้านโดยเหตุใดจา หรือว่านางกระสือเอาไปซ่อนไว้ในตี้ไก๋และไก๋ผี ฮอยว่าเขาตี้ต๋ายในป่าเถื่อน ไผบ่ฮู้เงื่อนขันใน โดดจะดั่งสัตว์อยู่ในก๋างป่า ฆ่าลูกน้อยกว่าต๋ายเสีย ผิว่าบ่มีเป๋นดังอั้นเล่า สมภารอันเฮาแม่ลูกได้สร้างผูกแต่ปายหลัง ก่อนหลังกั้งบังยังบาปบอกหื้อเขา ได้ขนาพันใจ๋แม่นี้ไปแสง ขอฮู้แจ้งแต๊ดินหลี กั๋นต๋ายหนีกว่าแล้ว ก็หื้อลูกแก้วได้เสวยสุข ขอหื้อได้หันสะหลี นงแลมลูกแก้วแด่เต๊อะ ต้านตาในกาละเมื่อนั้น พราหมณาผู้เฒ่าไหว้พระบาทเจ้าราชา ก็ขอลดโต้ษโตษา น้อยใหญ่แก่นางไท้เตวี บ่ควรราวีเข็ญฆ่า คือความหน้าเมื่อมอนจะกล่าวกำวอนนิทานเป๋นโบราณแต่ก่อน บอกหื้อผ่อนก้องเมือง แก่พญาบุญเรืองใจ๋เฮา อันเกียรติงอนเผาดูจำ บอกหื้อนางงามเตวี เถิงตางขีขอขาดมรณาต๋ายไปตะโต ปะหลังเบื้องหน้าแต่นั้น อันว่าฝนก็บ่ตกแห้งขาด สายน้ำบ่หยาดลงมา เมืองปาราณสีแก้วกว้างก็ป่าว้างแห้งขอด ฝนบ่ตกจอบรันดู คนหลวงหลายหนุ่มเฒ่าอยู่วุ่นเว้า เกิกหยาบบ่สุภาพมองเงา อยู่ซุมเศร้าขนาด ปอกหาฝนขาดทาราบ่ตกลงมาหลายปี๋ ข้าวกล้าหม่องขีดนักโสด ข้าวกะลวดลีบบ่ออกมา ส่วนนกและกาตังหลายก็บินลงผายกิ๋นเสี้ยง อากาศฮ้อนแดดลมไฟน้ำแข็งไปแข็งไข่ คนฮ้อนไหม้หิวต๋าย ว่าเฮาตังหลายนี้โสดต้องตุ๊กข์โต้ษ ถ้าหมอดไร้เป๋นญาติใหญ่พันใจ๋ แต่กาละนี้ไปเมื่อหน้า คอยจักต๋ายกว่าตังมวล โสราจาส่วนพญายุวราชได้ยินอามาตย์กล่าวจา ขอยกโต้ษสาน้อยใหญ่แก่นางนาฏไท้เตวี ต๋นบุญมียศใหญ่คะนิงไขว้ในใจ๋ ยินสงสัยแต๊ไส้ จึงสั่งใจ๊หื้อนางเตวี หื้อลงหนีไปสู่ยังตี้อยู่โฮงจ๊าง หื้อเฝ้าอยู่ฮักษาจ๊างตังหลาย เป๋นข้าญิงจายหายขาด หื้อเตวีราชเผียวขี่จ๊างมาอยู่เป๋นข้าใจ๊แลนา ตามัทธัง ปะกาเสนโต สันธา อาคาสันธา อันว่าสัพพัญญูต๋นเป๋นครูแก่โลก จักไขอาโภคบาลีบาทหลังมีไปแจ้ง พระจึงแสดงเตสนา ว่า ภิกขเว ดูราภิกขุตังหลาย อันนั่งยายมวลมาก จงดักปากดักฟัง อทิตัง กล่าวล่วงแล้ว ดังต๋นแก้วจักเตสนา ตันตาในกาละยามนั้น โสดนางเตวีลวดทะลงตุ๊กขา ไห้เววาเหลือขนาดดังใจ๋ จะขาดต๋ายไปในคราวในกันถา กิมิทัง พุทโธ ดังนี้เป๋นต้น อโห วัตตา โอยหนอ กูมาเกิดในปางนี้ คอยว่าวิบากไปหลัง บ่ได้ฮักษาศีลังสักหน้อย จึงตกต่ำก้อยละลง คือเปิ้นปงกากาศจากของราชพังกา ได้ปัดพญาต๋นเสวยราชกิ๋นเมืองสันใด แลเต้าบุญเรืองบ่กึ๊ดรอด ยังตกคติจอดไปหน้ามา ก้มหน้าอยู่เมืองคน ปอยฟังกำสนเสี้ยนศอกแห่งนางหนอกกาลี นางนั้นบ่ดีเกียจกล้ากระตำแก่ข้าเมียไป เป๋นตุ๊กข์เดียวดาย ถ้าหมอดร้าย อยู่เป๋นคนใจ๊ตาสาเผียวขี่จ๊างม้างัวควาย ดูราเตวบุตรเตวดาตังหลายเหย อยู่ฟ้าขอไหว้หน้าเล็งมา ส่วนปุตตาหลวงหลาย 101 ปายนาง ฮู้ว่าเขาเอาวางในป่า นกหลายล่าฝูงกาลอยบินมาในอากาศ สับตืดญาติกิ๋นเสียแล้ว ลูกแก้วดูหนุ่มน้อย หากเป๋นสร้อยโพธิญาณ หรือว่านางผีผานบาปใบ้ เอาลูกกูไว้หนใด ลูกกูตั๋วแดงใสไปแก่ หรือว่ากูแม่เมื่อมอน หรือว่าเอาไปซ่อนลีกว่าในห้วยป่าหนามนา ฮูผิวผาซ่อนไว้ในถ้ำใหญ่ผาจัน ในดงตันเถื่อนกว่า หรือว่าเอาไปขว้างไว้แก่คนใด โอยหนอ ลูกกูยังน้อยไป ฮูถ้อยกำคน มีข้อมีร้อยต๋นไปนาง ดังลือมาต๋าแต่น้อย คล้ายกว่าจ้อยตังใด ภาษาคนยังไปตันแจ้ง บ่อาจแสงจะตานปอยผิดตาน ด้วยกำเหตุใดจา หรือว่านางกระสือ เอาไปซ่อนไว้ตี้จิ่มไก๋และไก๋ผีหอย ว่าเขาตี๋พราหมณ์พลอยยังกุมารน้อยในเถื่อน บ่ฮู้เงื่อนหันใน ดังสัตว์ในก๋างป่า ฆ่าลูกน้อยกว่าต๋ายเสีย ภิว่าเป๋นดังอั้นเล่า สมปานอันเฮาแม่ลูกได้สร้างผูกปายหลังบ่ล้างบาง ยังบาปหื้อเขากาหยาบ ผันใจ๋แม่นี้ไปแสง ใค่ฮู้แจ้งเด่นเล ขอกั๋นสาลีลูกแก้ว กั๋นต๋ายกว่าแล้วเมื่อมอน จักนอนเป๋นสุขว่าอั้น ปาลิเตเว ในเมื่อนางเตเวร้องไห้อยู่ คนอยู่ไก๋มองเกนางไห้วอนผีอยู่ฟ้า ขอไหว้นานและต๋น ฮ้อนเล่หล่นร่ำไห้จั้นใจ๋น้ำต๋าไหล อกปานไฟไหม้เอาว่า เตวะ ข้าแต่ต๋นเจ้าราชา เป๋นสิเนหาคอนขิง หากแต่ยิ่งเปียงใจ๋ จุ่งฟังกำไขแห่งข้า ส่วนนางบ้าก๋านซื่อ ฝูงแอ่วลือแสวงหา เขาพร้อมกั๋นมาเอาลูกแก้ว หากบ่แล้วแห่งสองข้า ไปไหนจาหนีกว่าไว้ก๋างต้าแดนใด ลูกสายใจ๋แห่งข้าไปความนาคนใด หรือว่าต๋ายเสียแล้ว ข้าแด่พระญาแก้วเป๋นเจ้า ยอดผาบดาวแดนไก๋ ขออย่าได้ฟั่งฟ้าวยามเมื่อเต้าไปจำลาศึกล่าไปไก๋ หรือพระจอมไตรไปมารอดเถิงโสด นางผีเผลอลวดเอาลูกลาหนีไป บัดนี้ปล่อยมาใส่หื้อข้าลงอยู่เหนือดินกู้ปัญญา เหมือนดังข้าใจ๊เกิดก๋างเกือนิจจา โอ้ยหนอ อันว่าพญาอินทร์เจ้าฟ้าอยู่แหล่งลาเมืองสวรรค์ ปอยบ่เล็งหันจุลอบ่ไหวนาต่อเมืองคน ขอจ้วยนางป๊นตุ๊กข์อยู่เสวยสุขสวัสดีนั้นจา อันนึ่งเต้าจตุโลกปาลาตังสี่จุ่งเกิดควี่หลายสัน คนมีสมปานกล่าวโต้ษ ขอไปบอกแก่เต้ายศโยชน์คนเอ็น ว่าฝูงคนอยู่เหนือดินแหล่งลาใจ๊แก่นกล้าบาปนา ฝูงกระตำบุญน้อยปอยมาแต่งโต้ษ หื้อนางน้อยตุ๊กข์โศกดิดหลี โอยหนอ กู้นางเกิดมาเป๋นคนปางนิสัย เกิดได้ลูกน้อยสันเดียว มีต๋าเขียวเสมอแว่น เป๋นตี้ฮักแก่นเสมอใจ๋ กาละยามใดแลจักคบไขว้ยังลูกน้อย แก้วไทยฮักปานใจ๋ จักมีปุคคละผู้ใดมาจักกล่าวคือฮู้ข่าวตังใด กู้นางมีใจ๋อันไหวหวั่นละเลิกหลั่นในคอ นางก็ย่อมือผายขับไหว้ขอกับเต้าไท้ราชา มีน้ำต๋าไหลพะเผาฮ้องไห้กล่าวกัณฑาว่า มายุเน วัจจติ เตวา ข้าแด่พระราชเจ้า ดังลือมาละน้องเนาไว้เป๋นแม่ฮ้างอยู่อ่างวางตกผาน นางนงคานเตวีก็ร้องร่ำไห้ จะใจ๊น้ำต๋าไหล นางร่ำไรข้าก้อยใค่กล่าวถ้อยกำดี นางก็มีจิตใจ๋กัดกั้ง บ่อาจจักตั้งต๋นเศร้า ยินขี้เหงาฮ้องไห้ ลวดกังไกสยบต๋าย เหมือนดังลมหลวงหลาย อันใหญ่มาปัดใส่ต้นไม้ คือหักเต้ายังไม้เก่าใหญ่ใหญ่ใหญ่ หักล้มไปเป๋นหมู่พ่องเป๋นพุ่มอยู่เฝยนา ลมปัดมาคือเต้าหักกดหนาวไขว้กั๋น อุปมามีสันใด ก็อุปไมยเป๋นดังตั๋วนางนาไท้ อันหาตี้เปิ้งบ่ได้บัดเดี่ยว เอกะทิตาต๋นนางเดียวฮ้องไห้จะใจ๊เสียงวอน ก๋างคืนนางนอนบ่ได้ เพราะฮักลูกแก้วแก่นไท้ปุตตา เมื่อนางเตวีฮ้องไห้จะใจ๊น้ำต๋าไหล ใก้โขงจ๊างนาลัยตั๋วองอาจ ตุ๊กข์ขนาดปานไฟควรขะสดใจ๋ข้างก้อย ปนเอ็นดูนางนาฏน้อยทะลงผ่าน หาตี้สุขบานบ่ได้ เปื้อพรากลูกแก้วไท้และผัวต๋น หื้อเล่ร่อนบ่ขาดดังใจ๋ จักพรากต๋นต๋าย มีด้วยนัยยะประก๋านดังกล่าวมานี้แล โพธิสัตโต สัพพิเล เนรัญจโน เขติ อิติ ยักขินี ภิกขเว ดูราภิกขุตังหลาย ตถา ในกาละยามนั้น นางเตวีหลวงอันเป๋นผีโพงแต่เก๊าพญา ก็ฮักเศร้าบ่สุดใจ๋ บ่พากกาไก๋ นางนาฏเต้าลวดผมาทลืมเสียยังต๋น นางเมียน้อยนาฏนอนอยู่ผาสาทสวัสดี ปีติยินดีโดยเมียหลวงผู้เป๋นผีโพงกระสือ เกตว่าพระบุญลือบอกโง่แจ้งเต เต้าจึงกีละเมียน้อย คือต๋ำก้อยมองขี พญาปาราณสีเต้าราชบอกโง่ นางหลวงเป๋นกระสือ เต้ายบถืออิงอ้อย ข้าข้าก้อยแฝงจมแลนา ส่วนว่านางเตวีเมียเก๊า จ้าเจื้อเผากระสือ บอกหันนางบุญลือเมียน้อย ข้าก้อยข้าเน่งใจ๋ว่าเขาเอาไปซ่อนนาอยู่ตี้ไก๋และไก๋ เมื่อใดและเขาต๋ายแล้ว โกนางแก้วจึงปงใจ๋หลอนว่ามีอยู่ในตี้นี้ดังเก่า จักเป๋นข้าเสิกแก่กูเล่าปายหลังจะแล บัดนี้ควรกูไปละเปศเป๋นคน แอ่วดันหนภาพเขตตั๋วประเทศอาณา เปื้อใค่ฮู้เล็งดูตกฮู้ปายนอก ตกดับ ตกภาพสลอกในเวียงแล้ว นางเตวีกระสือแอ่วซอกหายังราชาปุตตีปี้น้องอันเกิดฮ่วมต๊องแม่เดียวกั๋น รูปโสภาน้อยใหญ่ประมาณว่าได้ 100 ปายนางฮู้ว่าไปสู่ตี้ไก๋และไก๋ ยามเดิกข้าใก้หลายที ในคืนนี้ตวนถี่ยามดักกี้คนนอนเดิกฮ้อนจอนเย็นกี้สงัดตี้เย็นวอย นางสะหลีมอยแล่นหา เฮือนคนนานาตุ๊กแห่งไก๋ ลุงแจ้งใส่มาก็บอกหันกุมาราปี้น้องในก๋างห้องเฮือนได้ยินเหลือใจ๋นักเล่า เยียวว่าหมู่เจ้าคืนมาสู่ปาราเมืองเก่า นางผีเฒ่าแอ่วหาตั๋วปาราประเทศในห้องเขตเฮือนหลวง จึงไปหันหมู่หลวงตั๋วแม่ อันเลี้ยงไว้แต่ปื๊นหอนางผีหมอฮู้แล้ว ยังตี้อยู่แก้วเตวีฝูงอันมี 101 ป๋าย นางจึงหนีคืนหอขวางสู่ห้องแล้วบอกฝูงน้องตังหลาย ว่าดูรา นางเหยจุมหมู่อันนั่งอยู่พร้อมกั๋น อาก๋านมันเฮากระตำแก่เด็กอ่อนนั้นนับถ้วนร้อยป๋ายนางตกลุ่มหอขวางตำต๋าย ก็เยียะว่าต๋ายเสียเสี้ยง เฮาจักได้อยู่ผาสาทเสวยสุข บัดนี้เฮาปอยบ่ต๋ายเสี้ยงจาติอยู่ในห้องปากหมู่หลวง อันเขาใหญ่ขึ้นมาปายหน้าฮู้แก่ก้ากำคนหมู่บ่อาจจักอมไว้ได้ ก็จักคายออกไว้สู่ดิน กูจักตกกิ๋นลำบากทะลง ตุ๊กข์ยากปายหน้า หื้อสูกัญญาหนุ่มเนาจุ่งสั่งไว้แก่เจ้าหมอผี จุ่งเอาวัตถุดีเงินคำไปยื่นตำสินจ้างแก่ผู้เป๋นจ้างหมอผี สูจุ่งบอกกำดีหื้อแจ้ง จุ่งกล่าวแก้งกำลายว่า กูนายนางเมียเก๊าแห่งบาทเจ้าราชา หื้อตู่มาบอกแก่เจ้าต๋นแม่มดเจ้าหมอผี จุ่งแป๋งกำดีไปบอก จุ่งแก้ออกกำพางว่าตั๋วนางพญา เป๋นพยาธิดาไข้ขาดวำวาย แม่นางคักหายอยากกิ๋นหมูเต๊อะว่าอั้น ตัสมิงคะเน ในขณะยามนั้นนางเมียเก๊ากระสือ ก็เยียะสั่นตือเป๋นไข้ลุกบ่ได้นอนค้าง แม่นพระหอขวางบาทไทยมาถามใส่ดูความมันก็บ่ต๋ามบ่ตอบ เยียะนอนหมอบจักต๋าย ยามนั้นพระบุญภายเป๋นเจ้าฮักนางหนอเนาสุดใจ๋ กั๋วนางต๋ายปางเปล่า ต๋นเป๋นเจ้าราชา จึงมีอาชญาสั่งใจ๊หื้อไปถามหมอผีหมอมดเต้าบอกก่อน ฮู้ว่านางปองกดไว้แต่ยามอ่อน แม่หมอ ก็มาวอนกวัดแกว่งฮ้องเรียกแต่งต๋ามครู ก็มาดูสั่นไปมาว่าบอกหายโลกาจักต๋ายยินยาก ซ้ำจักฮ้ายไปนักหนา ทะลิกิ้งไปมาหายใจ๋เศร้าเหมือนดังเก่าสันเดียวว่า บัดนี้นางพญาเป๋นพยาธิผีเขียว ขวาดไข้กิ๋นหมู ผีว่าเต้าเอ็นดูนางเตวีแก่นไท้ เต้าจุ่งได้นำมาในหอ ก๋านพยาฮักสู้ก่อนตั๋วอาจเตี้ยงจักเสีย นางเต้าราชเตวีสูจุ่งเอากำกูไปกล่าว หื้อพญาฮู้ข่าวต๋ามกำ จุ่งรีบกระตำจุสิ่ง นางเต้าจึงแควนหาย ยามนั้นยิ่งใจ๊หลายเหลือแหล่ ได้ยินกำกาแก่แห่งหมอผีใจ๋บอดดี เล่งหาวมาฟั่งฟ้าว บัดเดี่ยวลวดเขียวคืนลอดเข้าสู่จอดผาสาท ไหว้พระบาทถวายสาร ต๋ามอาก๋านอันต๋นได้ยินมาว่า เตวาข้าแด่พญาสมสาย ต๋ามดังข้าตังหลาย ไปสู่ยังตี้อยู่แม่หมอเฒ่าบอกแต่เก๊าเป๋นมาต๋ามดังมันหัน ว่านางสัวพันเมียบาทเจ้าจางต๋ายแต่เล่า บ่เหลือก๋านพระเหนือหัวเป๋นเจ้าบ่เสียดาย หมู่เฒ่าตั๋วใหญ่บอกหื้อใผได้ตำผีนางเตวีเตี้ยงจักต๋ายจากพระสมสาย บาทเต้าจากภาคพระราชเจ้าผัวต๋น กั๋นข้าญิงคน 500 ข้าใหญ่น้อยญิงจาย ผู้ข้ายินเสียดายจุผู้ กั๋วบ่เป๋นดังนางเมือง ยังอยู่ยามเป๋นกู้กับคน ปายลูนจักเป๋นเหตุแก่เมืองเขตเมืองเฮา ว่าอั้น ตัตตา ในกาละนั้นพญาปาราณสี ได้ยินกำบ่ดีสนสอมาจะต่อไปมา เต้าจึงจ๋าโอกาสแก่อามาตย์คนหลาย ว่าแม่นจักหื้อนางกูต๋ายเมียนจาติในผาสาทพังกา นางพญาจักต๋ายได้บ่ควรเสียดาย หมู่ใหญ่สูจุ่งฆ่าไว้หื้อต๋ายแล้วขงขวาย กระตำคือดี อันจูพร้อมจูอันแล้ว จุ่งนำมาตำผีคือหายดี หายขีเดือดไหม้ หายจ้องไข้สันดีแด่เต๊อะ สุกโรปิ ส่วนอันว่าหมู่ตั๋วใหญ่ได้ฮู้ถี่แจ้ง ยังกำแห่งคนตังหลายว่ากูจักต๋าย ต้านข้าได้ความหน้าเมื่อมอน บ่ควรนอนประมาทใต้ผาสาทกองบน จักกระตำคือเป๋นกุณอันใหญ่แก่แก้วไท้กุมารี ประมาณมี 101 ตั๋ว อย่าคือหมองมัวตางต๋าย เหตุนางผีพายยินเข็ญ จักกระตำเวรผิดใหญ่จักมา ข้าใส่ตำผีเป๋นก๋านบ่ดี โต้ษใหญ่บ่ควรไว้ กุมารีจักต๋ายผีผานขอบข้า จึงได้ไหว้หน้ามาหา จุ่งเป๋นตี้จั้งตี้เปิ้งแก่กุมาราหนุ่มน้อย หื้อเป๋นตี้ฮักอิงอ้อยใจ๋จม หื้อได้อมกุมารตังหมู่ ได้อยู่สวัสดีสุกโล อันว่าหมู่ตั๋วใหญ่ปากบ่ได้กำคน ก็สั่งอำลาคือจ๊างแก้วลวดคายออกแล้ว ยังหมู่กุมารี แล้วหนีคืนสู่ในตี้อยู่ปื๊นหอและนา อัฏฐะ ในกาละยามนั้นนางเตวีเก๊าต๋นเป๋นเผ่ากระสือ อันมาทะลีเป๋นไข้เหนื่อยนอนค้างกั๋นมัน ได้ยินข่าวว่าพญาเจ้าเป๋นผัวจักฆ่าหมู่หลวงใหญ่ไว้รอท่าตำผี ลวดยินดีจะใจ๋ว่ากูจักป๋นยากกังวล นางคะนิงต๋นสันนี้แล้ว ก็หื้อหมู่แก้วคนใจ๊ไปฆ่าหมู่หลวง ปอยบอกหันกุมารีในปากหมู่สักผู้ จึงลวดอยู่ยินมอง จักปองดังลือบ่ได้ มันจึงไหว้เต๊าธิราชผัวต๋นว่า ข้าแต่พระบาทเจ้าจอมราช อันว่าพยาธิแห่งข้า ยินหื้อเป๋นหนัก บัดนี้หากยังแควนสันน้อย หากยินถอยดินหลี ต๋นปี้จักพลีกำผีต๋าม กะผีเสือไม้พร่ำดงนา เจ้าจึงมีวาจาห้ามไว้ อย่าหื้อเขาได้ฆ่าหมู่ต๋าย บัดนี้พยาธินางก็หายถอยแล้ว จุ่งหื้อเขาป่อยแก้ม ป่อยหมู่แก้วบัดเดี๋ยวนี้เต๊อะ ตะโตไปไปนานั้นเล่า นางกำเศร้ากระสือมันคะนิงใจ๋บอดแล้ว ปองขนาบหมู่แก้ว ยิ่งหลาย 101 ปายนาง นางจอมพางผีฮ้าย มันจึงค่ายเตียวสอดเซาะพับจอดเล็งหา ยังฝูงเด็กข้าปี้น้อง อันเกิดฮ่วมต๊องเดียวมา แอ่วซอกหาตุ๊กเตศ ปาบฮ้องเขตในเวียงก็มี วันนั้นแลนา ตะติยัง นิทธิตัง กิริยาไขกล่าวยังของข้าวปู่ 101 นิยายธรรมผูกถ้วนสาม งามบ่เศร้าจะเถิงนางเก๊าเอกราชา โอมเด็กข้าปี้น้อง อันเกิดฮ่วมต๊องแม่เดียวมา ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาต้านตังหลายก็ได้สดับฮับฟังพระสัทธรรมเตสนา แบบปื๊นบ้านล้านนา ก็ได้ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย อันว่าธรรมปู่ 101 นี่ ศรัทธาญาติโยม ก็ผูกถ้วนสาม ก็ได้ปริปูรณังไป ก็ฟังก็ฮู้สึกว่าก็ยังม่วนอยู่เนาะ ศรัทธาญาติโยมต้านตังหลาย ก็ยังม่วน เพราะว่าก่ำลังเข้าได้เข้าเข็มเนาะ นางเตวีก็ก่ำลังจะค้ำลูกของนางเมียน้อยเนาะ ของนางเมียน้อยแล้วก็ เรียบร้อยแล้วก็ขอหื้อคนตังหลาย ได้ฮู้ว่าคนตังหลายนั้นนี่ ได้ไปเอายังปู่ 101 ตั๋วนั่นน่ะ เอาไปฝากไว้เนาะ เอาไปฝากไว้ ฝากตี้หมูเนาะ อมตี้หมูอยู่ อมตี้หมูแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย ก็ได้มาเอา คนตังหลายนั้นไปเซาะเอาปู๋เนาะ ไปเซาะเอาปู๋ เปื้อตี้จะได้ฆ่า ก็ฮู้ว่าหมูอมไว้ ก็เลยบอกหื้อคนใจ๊ตังหลายว่า โอ้ ข้านี่เป๋นพยาธิเนาะ เป๋นพยาธิมาก็อยากจะหื้อหมอผีนั่นน่ะ ทำนายตวยว่า หื้อได้ฆ่าหมูเนาะ เพราะว่าเป๋นผีเนาะ เพราะว่าเป๋นผีมาเยียะมากระตำหื้อ ก็หื้อได้ฆ่าหมูเนาะ หื้อได้ฆ่าหมูแล้วก็ เปื้อตี้จะได้ไปเซ่นไหว้ผีก็จะได้เกิดออกมา ก็ไปเอาสินจ้างรางวัลไปใส่เนาะ ไปใส่ ไปตก ไปปั๋นหื้อหมอผี ก็ทำนายตายตั๊กมา ป้อพญามาหันใส่ก็กั๋วเมียต๋าย ก็เลยได้ไปยับเอาหมู หมูนั้นฮู้ว่าภัยจะมาเถิงตั๋วเก่า ก็เลยคายเอาปู๋ 101 ตั๋วนั้นน่ะ ไปฝากไว้กับพญาจ๊าง เมื่อนางได้หันในปากหมูก็ว่าบ่หันยังปู๋ 101 ตั๋ว ก็เลยบอกป้อพญาว่าบ่หื้อฆ่า บ่หื้อฆ่าหมู เอ็นดูมัน ป่อยมันไปเหียเต๊อะ นี่เนาะ อันนี้ก็ธรรมผูกถ้วนตี้สามก็คร่าวๆ อย่างอี้เนาะ ศรัทธาญาติโยม มาเหลียวผ่อเวลาก็คงจะมีเวลาเปิดสายคือ 5 นาทีเนาะ ศรัทธาญาติโยมต้านตังหลาย มีเวลาเปิดสายอยู่ 5 นาที เจิญจวนศรัทธาญาติโยมได้โทรมาเนาะ โทรมาตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตี้ไหนตังใด อ้าว โทรมาได้เลยเนาะ โทรมาได้เลย ตี้เบอร์โทรศัพท์ 0865878177 มีเวลา 5 นาที เจริญปอน นมัสก๋านเจ้าพระครู ยายพร ยายพร ฟังแต่เจ๊าอะนะนี่ ชัดเจนดีเนาะ เจ้า ฟังปู่ร้อยเอ็ดน่ะ โอ้ ดีแล้ว ดีแล้ว เจ้า ยังมีแหมหลายผูกอยู่ ฟังกั๋นไปเรื่อยๆ เนาะ เจ้า นมัสก๋านเจ้า สาธุ อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า ครูบาน้อย แม่อุ๊ยฟัง พูดนี้ได้ยิน พูดแล้วบ่ได้ยินเนาะ ชัดเจนดีก่อ ตังบนดอย จ้ะ เจ้า ได้ยินถิ่นล้านนาชัดเจนแล้วเนาะ บ่าเดี่ยวนี้นะ อ๋อ ชัดเจนแล้วเนาะ พูดแล้วบ่ได้แต๊เจ้า เออ พูดแล้วบ่ได้เข้ารายก๋านสักกำ เป๋นหวัดเต๊อะ เสียงบ่มี พูดแล้วนะ แม่อุ๊ยฟังก็บ่ได้ยินนี่เนาะ เจ้า ไหว้สานะเจ้า สาธุโมทนา สาธุ สาธุเจ้า พูดแล้วบ่ได้เข้ารายก๋าน เพราะว่าเป๋นหวัดนี่ยังบ่หายดีเต๊อะนะ ศรัทธาญาติโยม เสียงก็ยังบ่ปอปกติเต้าใด มันเป๋นหวัดเนาะ เป๋นหวัด เป๋นขี้มูก โอ้ หนักหน้าหนักต๋า ก็ยังบ่ใค่ปกติ กิ๋นยาก็ดี กิ๋นหยังก็ดี ก็ยังแควนขึ้นมาเนาะ อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าต้านพระครู ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า สาธุ โมทนา ก่ำลังหาจะม่วนเนาะ เจ้า ม่วนกั๋นติ๊กๆ กั๋นเนาะ นั่นนะกา ก็อย่างหนังเนี่ยกา เมินไปก็ม่วนไปกา เจ้า ไหว้สาเจ้า สาธุ โมทนา อ้าว ฮับสายต่อไป เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ มาแล้ว ครับ ข้างวัดแม่ริม ครับ ใช่เลยครับเนาะ โอ้ ม่วนขนาดเลยครับ เอ็นเทศน์เนาะ ม่วนดี ถ้าวันไหนก็ฟังกั๋น ผมบ่ได้ฟังนี่ผมม่วนครับเนาะ นอนบ่หลับเป๋นกระจายกระสับเนาะ เออ กระจายกระสับอย่างหมู่ครับเนาะ โอ้ ม่วนครับ ม่วนดี ต้านเทศน์เนาะ แต่ติดต๋ามกั๋นพูกต่อไปเน่อ ครับ ติดต๋ามตลอด ต้านออกรายก๋านนี้ผมติดต๋ามเลยครับเนาะ สาธุโมทนาเน่อ โทรมากำลังใจ๋นะครับ สาธุโมทนา ครับ นมัสการครับ อ้าว ฮับสายต่อไป เจริญปอน สาธุเจ้า แม่ฟังอยู่เน่อ นี่จากตี้ไหน คำพูนม่วงนะ แม่ศรีวิไล ปะลาน ดอยสะเก็ดเจ้า ปะดอยสะเก็ด เจ้า สาธุเจ้า สาธุ โอ้ ธรรมผูกม่วนน่ะเจ้า เออ ม่วนดี ไป ก็ก่ำลังม่วนดีละ เข้มข้นขึ้นไปเรื่อย ๆ เจ้า สาธุเจ้า สาธุ ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม เออ เวล่ำเวลาก็ไล่หลังมานี่แล้ว ได้อยู่ห้าสาย ศรัทธาญาติโยม เออ เตสน์ธรรมก็เวลาก็ไล่หลังมาเนาะ ได้อยู่ห้าสาย ถือว่าเช็คสัญญาณชัดเจนดีเนาะ สายแรกก็จากยายพรร้องงัวแดงนี่ ชัดเจนดี แม่อุ๊ยอิน อำเภอสะเมิง บ้านแม่สาบก็ฟัง แดนดินถิ่นล้านนาก็ชัดเจนดีเน่อวันนี้ แม่ศรีทร แล้วก็สายตี้สี่จากคุณโยมข้างวัดแม่ริม อำเภอแม่ริม แล้วก็สายสุดท้ายจากแม่ศรีวิไล ปาลานดอยสะเก็ด ก็สาธุอนุโมทนากับศรัทธาญาติโยมตี้เข้ามารับชมรับฟังก็ดี ตลอดเถิงได้ฟังยังคลื่นสถานีวิทยุต่างๆ นานา ตางระบบออนไลน์ก็ดี ก็สาธุอนุโมทนาทุกเสียงทุกสายทุกท่านทุกคนเน่อ วันนี้จะขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านสาธุชนต้านตังหลายไว้เพียงเต้าอี้ก่อนเน่อ ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง